অত্যন্ত মর্মান্তিক ঘটনা। হুরুতার চিকিৎসা করাত আইয়া মায় চিরস্থায়ী তানর দুইওটা পাও হারাইতে লাগছে। ও ভিউয়ার্স, হুজাইত থাকি আইছলা তাইন তাইন শিলচর হসপিটাল, ওখানো তান তান ছোটো একটা বাচ্চা আপনারা স্ক্রিনো দেখতে পাইতরা, ও বাচ্চাটা কিতা একটা বেমার অইছে, চিকিৎসা করার লাগি। ওখানো আইয়া তাইন তাইন মোটামুটি 4 দিন থাকছইন হসপিটাল। থাকার পরে যাওয়ার দিন বদরপুরো আইয়া স্টেশন থাকি ট্রেনো উঠতে সময় পড়িয়া ট্রেনর নিচে হামাইয়া দুইওটা পাও মানে পানি আইকর নিচ বাজু কাটি গেছে। পাও একটা জাগাত ট্রেনে কাটিয়া আগলে রাখি দিছে, আর একটা পাও জুরি অইগেছে। ওখানো শিলচর হসপিটাল আবার নেওয়া অইছে, নিয়ারলে হ পাওটাও ডাক্তরে কাটিয়া ফালাই দিছে। মতলব দুইওটা পাও কাটিয়া ফালানি অইগেছে। একদম সুস্থ সবল একজন মহিলা মানুষ আছলা তাইন, আর এখন চিরস্থায়ী পঙ্গু অইগেছইন। এখন আর নিজর পাওয়ে দাঁড়ানির মতন সামর্থ্য শেষ। এখন হুইল চেয়ারর মাধ্যমে পুরা জিন্দেগি কাটাইতে লাগবো। আর অত্যন্ত গরিব পরিবার থাকি বিলং করইন তাইন তাইন। তান তানর গার্জেন যেইন, এই মেয়ের বাবা বা এই মহিলার স্বামী যেইন, তাইন দিন মজুরি কাজ করইন, প্রত্যেক দিন মানে দিন আনইন দিন খাইন, ওরকম তান তানর গুজারা অয়, বা বালা একটা ঘরও নাই। আর ও অবস্থায় অত বড় বিপদ আইছে। আর এই দুইওটা পাও কাটিয়া ফালাইয়া বা অপারেশন করতে অনেক টেকার প্রয়োজন। আজকে অনেক দিন থাকি হসপিটাল তাইন তাইন ওখানো আছইন, শিলচর হসপিটাল, অনেক টেকার প্রয়োজন। তাইন তাইন আপনাইনতর কাছে সাহায্যর আর্জি জানাইছইন ভিডিওর মাধ্যমে। আমরা শিলচর যাওয়া পসিবল অর না, অনেক দূরই আমরা এখান থাকি, নাইলে আমরা জাগাত গিয়া ভিডিও করলাম অনে। যেহেতু যাওয়া পসিবল অর না, যার কারণে ওখান থাকি আমরা ভিডিও আনাইছি, আপনাইনতে স্ক্রিনর মাধ্যমে দেখতে পাইতরা ফটো, ভিডিও সব কিছু, এবং কিউআরও দেখতে পাইতরা বা ফোনপে নাম্বার দেখতে পাইতরা। আপনাইনতে যার যার সামর্থ্য অনুযায়ী এরারে দিয়া সহযোগিতা করইন, কারণ এরার উপরে হঠাৎ বিপদ আইছে। আর হঠাৎ বিপদ যে কোনো মানুষর উপরে আইতে পারে, আল্লায় আমরারে বাঁচাইয়া রাখতা, সবসময় দোয়া করতাম। এরা সুস্থ সবল অবস্থায় এখানো আইয়া চিকিৎসা করিয়া বাড়িত যাওয়ার পথে ট্রেনো উঠতে সময় পড়িয়া দুইওটা পাও কাটা পড়ের। একটা পাও কাটলে একটা সাহারা এত কমসে কম চলতে পারলো অনে, কিন্তু দুইওটা পাও যেহেতু কাটি গেছে, আপনাইনতে বুঝতে পারতরা কিরকম অবস্থা অইবো। ফটো আমরার কাছে আছে, কাটা ফটো আছে, কিন্তু দেখাইতে পারিয়ার না প্রপারলি, কারণ দেখানির পরে ফেসবুকর গাইডলাইনর উল্টা যায় গিয়া ভিডিও কাটি দেয়, রেস্ট্রিক্টেড অই যায়, যার কারণে আমরা ফটো দেখাইতাম পারিয়ার না, ব্লার করে দেখাইতে লাগের। কিন্তু ডাইরেক্ট দেখার পরে মানে চকুত জল আই যায়, ওরকম দুখ লাগে দেখিয়া। দুইওটা পাও মানে একটা তো নাই, আর একটা জুরি অইগেছে, হাড্ডি উড্ডি দিয়ে একদম জুরি অইগেছে। তাহলে আপনাইনতে দয়া করিয়া এরে হেল্প করইন, স্ক্যানার দেওয়া আছে, ফোনপে নাম্বার দেওয়া আছে, আর আপনাইনতে হেল্প করইন, এই আর্জিটা রইল। ধন্যবাদ।